ঈদকে সামনে রেখেই কিন্তু সিলেট জমেছে ঈদে গরুর বাজার এবং বিভিন্ন বাজারে আমরা আপনাদেরকে নিয়ে যাচ্ছি এবং আপনাদেরকে তুলে ধরার চেষ্টা করছি যে গরু বেচাকেনা কি পরিমাণ হচ্ছে এবং গরুর দাম এবং মান কি, এই বিষয়গুলো নিয়ে কিন্তু আমরা কথা বলা বা বোঝানোর বা জানানোর চেষ্টা করছি। আশা করি আপনারা আমাদের সাথে থাকবেন। আমরা এই মুহূর্তে অবস্থান করছি সিলেটের কোম্পানীগঞ্জের খাগাইল গরুর বাজারে, বিশাল বাজার, যে বাজার বেশ কয়েকদিন থেকে লাগাতার প্রতিদিন বাজার চলতেছে। আমরা সেই বাজারে আছি এবং সেই বাজারের বর্তমান অবস্থা এবং পরিস্থিতি নিয়ে কিন্তু আমরা আপনাদের সাথে শেয়ার করব, গরু কি পরিমাণ বেচা কেনা হচ্ছে এবং দাম কি, মান কি, এই বিষয় নিয়ে। চাচা, একটু আসেন এখানে। গরুর বাজারো কিনাত আইছইন নি না কিতা? জি, আশা করলাম কিনতাম একটা। কিতা বুঝলা বাজারর অবস্থা? বালা, খুবই বালা। বালা বলতে কিলাখান বালা? মানে এত বেশি দামও নাই আর এত কমও নাই। বেচা কিনা অর নি? অর। আলহামদুলিল্লাহ, অর। আচ্ছা, লইলতা পারবা নি বুঝেন আজকে? জি না, আজকে আমি লইতাম না, আমি লইমু। দেখাত আইছইন? জি। দেখাত আইছইন। যাই হোক, আমরা শুরুতে শুনলাম বেশি বালাও না, বেশি কমও না, মিডিয়াম। আসলে বাজারের তাল এবং বেতাল এটা আমি এখনও বুঝতে পারিনি, কারণ 2022-এর এই ভয়াবহ বন্যা পরিস্থিতি উলটপালট করে দিয়েছে সব কিছু। বাজার ভালো না খারাপ, দাম বেশি না কম, এটা আমি বলতে পারছি না। গত রাতে কাজির বাজার ছিলাম, কিছুক্ষণ আগে তেমুকি সিলেটের বাজারে ছিলাম। গরু বেচা কেনা খুবই কম, অনেকে বলছেন গরুর দাম বেশি। ব্যবসায়ীরা যারা বলছেন, তারা নিজেরাও বলছেন যে গরু তারা দামে কিনে নিয়ে এসেছেন। তাই আমরা আপনাদেরকে এই বিষয়গুলো উপস্থাপন করছি, আশা করি আপনারা আমাদের সাথে থাকবেন। অবশ্যই দেখবেন যে আমাদের আজকের এই গরুর বাজার এবং মান দাম, এই বিষয়গুলো আমরা উপস্থাপন করছি। এদিকে দেখেন প্রচুর গরু আছে, আপনারা যেটা না দেখলে বুঝবেন না, তবে বেচা কেনার অবস্থাটা আমরা একটু জানবো যারা ব্যবসায়ী আছেন। ভাই, গরু দেখছেন নি? বেচা কেনার অবস্থাটা আমরা একটু জানবো যে আসলে বেচা কেনা কি পরিমাণ চলতেছে এবং দাম কি। যারা ব্যবসায়ী আছেন বা যারা বেচার জন্য আছেন, তাদের সাথে কথা বললে কিছুটা বোঝা যাবে। এদিকে দেখেন প্রচুর গরু, এই বিশাল বাজার, একদম এই গাছ পর্যন্ত কিন্তু বাজার। আর এখন পর্যন্ত বেচা কিনা হচ্ছে কিনা জানি না, আমরা জানবো তাদের কাছ থেকে, যারা গরুগুলো নিয়ে আসছেন তাদের কাছ থেকে। এখানে এই যে দেখেন আপনারা, অনেক গরু। চাচা, কিতা অবস্থা আপনার? ভালা আছইন নি? ও, ভালা আছে। গরুর দামর অবস্থা কিতা? মোটামুটি ভালা আছে। বেচা কিনা অর নি? অর তুলা তুলা, বেশি অর না, লাগছে না আর কি। লাগছে না, কাস্টমার কম মনে হয়। কাস্টমার আছইন, কিন্তু গরম লাগায় তো কেউ আইয়া ঢুকেন না। গরম বেশি। গরম বেশি। কিতা বুঝেন, এবার বাজার কিছু ভালা অইবো না লাভ? অইবো, আল্লাহর হুকুম অইলে মোটামুটি। দাম অইছে না আপনার এটা? অইছে। কত দাম অইছে? 70-75 পর্যন্ত। ওটা বেচার আগে কত হয়? খেয়াল তো আমি বলনি বেচতাম, 80-90। 80-90, 70-75 দাম অইছে। এই গরুটি 70-75 হাজার দাম অইছে। এটা ওজন কতখান অইবো? 2.5 মন, হ্যাঁ? 4 মন অইযিবো নি? আচ্ছা, যাই হোক, 4 মন অইলে তো 1 লাখে বেচা লাগে। নাকি দাঁড়াও? অয়। চাচার কোনটা গরু? হউ সাইডে নি? কিতা অবস্থা বাজারর? দাম দর চলের নি? বেচা কিনা অইছে নি? অইছে না নি? কেমন? গরম বেশি, আজকে রোদ বেশি। কচুয়া গরু দেখাউক্কা, কচুয়া গরু পাইতাম না তো। কচুয়া গরু আছে নি বা? হ্যাঁ, হলুদটা আছে, কচুয়া নাই নি? হ্যাঁ, ঠিক, কচুয়া গরু, কচুয়া গরু কইয়া না পাগল করিলিরা। কচুয়া গরু পাইমু নি একটা? মিলতো না, না নি? কচুয়া। আর তিন লেঙ্গুড়, তিন লেঙ্গুড়, তিন লেঙ্গুড়। যাই হোক, কচুয়া গরু পাওয়া যাবে না, কচুয়া গরু এখনো দেখা যায়নি। তবে বাজারে অনেকে বলছেন বেচা কেনা হচ্ছে, এটা আমরা একটু জানি। এখানে আমার এই ভাইসাবের একটা গরু আছে, খুব বেতালা গরু। আর এটার বিষয়টা একটু জেনে নেই। এই যে গরুটা একটু দেখাও দিন, এটা একটু ছাত্তি ধরো। এটা অনেক সুন্দর একটা গরু, কালোর মধ্যে সাদা চিত্রা চিত্রা বাঘ। আর এখানে আরেকটা আছে। এই দুইটা আপনার নি? কটা? কত দাম অইছে এটা? 1 লাখর উপরে। কয় মন অইবো এটা? 5 মনর কাছাকাছি। বেচা লাগে কত? 1.5 লক্ষ। আচ্ছা, আচ্ছা। আর দাম অইছে 1 লাখর উপরে। 5 মন অইবো? 5 মন। দাঁত কয়টা? আজকে বাজারর অবস্থা কিতা? বাজারর অবস্থা, গরু বিক্রেতা বেশি, ক্রেতা কম। মানে বিক্রেতা বেশি, ক্রেতা কম। অউ অইলো সমস্যা। শেষ পর্যন্ত কিতা অইলো থাকবো নি? দেখা যাক। কি হয়? অবস্থার উপর নির্ভরশীল। কি হয়? ইটা অউ পর্যন্ত কয় বাজারো লইয়া আইলায়? নাই, গত বাজার নিয়ে আসছিলাম আজকে। গতবার নয়, দেখলাম বাজারো। তো গত বাজারের কথা বললাম। গত বাজার আর অউ বাজার লইয়া আইছইন। কিন্তু আমি লাগা লাগা বাজারো আইলাম না কিতা? হ্যাঁ, আপনি পরপর দুই বাজারে আসছেন। আচ্ছা, আচ্ছা, যাই হোক। তো গত বাজারও বিকছে না? না, গত বাজার বিকছে না। যাই হোক, গরু আপনারা দেখেন আছে, মানুষ আছেন, কিন্তু ক্রেতা কম, বিক্রেতা বেশি, ক্রেতা কম। আর যেই গরম উঠছে, এই গরমে এমনি শেষ। কিন্তু এর আগে পানিতে নষ্ট করে দিয়েছে মানুষের আমেজ। ঈদের আমেজটা মানুষের মাঝে খুবই কম। ক্ষতিগ্রস্ত অনেক মানুষ, ঘরবাড়ি নষ্ট হয়ে গেছে, অনেক অনেকভাবে ক্ষতিগ্রস্ত। এমন কোনো মানুষ নেই যে এবারের বন্যার পানিতে ক্ষতিগ্রস্তের প্রভাবে পড়েননি। একদম নিচে থেকে উপর পর্যন্ত সবাই কিন্তু প্রভাবে পড়েছেন। হয়, কানাকানি হানাহানি তো খেয়াল রাখা। না রাখলে তো লস। মানুষ আরো বাড়াও বাড়ায়, কানাকানি হানাহানি অয়, ঠেকানি মারিয়া যান কি, ইতা খেয়াল রাখা লাগবো। ভাই সাহেব, স্যালাইন খাউক্কা, অসুবিধা নাই। মনর অবস্থা কিতা? মনর অবস্থা কিতা? বেচিছইন নি কয়টা? কয়টা আপনার? ও চাইরোটা নি? ইটা কত দাম অইছে আপনার? কত দাম অইছে? 95। আচ্ছা, আচ্ছা। ইটা বেচা লাগে কত? 100। কতখান ওজন অইবো? 4.5 মন। আর ই মাথারটা কত অইছে? দুইটা কত মন অইবো? 8.5 মন আনুমানিক। দাম অইছে 1.5 লাখ 65। কত বেচা লাগে দুইটা? খেয়াল কিতা? 1 লক্ষ 90, আর দাম অইছে 65। কিতা বুঝইন, বাজারর অবস্থা কিতা বুঝইন? বুঝা যার না, না নি? ইবার মনে হয় কুরবানি কিছু কম অইবো না নি, চাচা? না, ক্রেতার অবস্থা দেখিয়া বুঝি। আর ক্রেতা তো ইলা টাইমে তো গরু বিকে, বহুত গরু বিভিন্ন, আমরা তো কয়েক বাজার মারিয়া আইলাম অখন। তেমন অবস্থা, বেচা কিনা খুবই কম, কাস্টমারও খুবই কম। শহরো তো ইলা গরুয়ে জাম লাগি যায় রাস্তাঘাটে। শহরো গরু কম, মানুষও কম। অনেকর বাড়ি ঘরো এবো পানি রইছে, বুঝিয়ার না কিতা অইবো শেষ পর্যন্ত। কিতা বুঝইন আপনে? কুরবানি কম অইবো নি? মানে কুরবানি কম অইবো? হ্যাঁ, কম অইবো নি কুরবানি? জি, জি, আমার দুই ভাই গেছে বছর দিছে, বারকু কেউ দিছে না। আমার নিজর ভাইয়ে। মানে বিদেশে আছে, বেতন বেতন তো পাইছে না, ওই জন্য কুরবানি দিতে পারেন না। ইলা অনেক সমস্যা আছে। অনেক, অনেক জনের আছে। সমস্যা আছে। তোমার গরুয়ে যে পেশাব করছে, মনে হয় 6 লিটার অইবো। ও দেখো, বুঝা যার বন্যা বাসাইলিছে ইখান। হুকনা আছিল, কিন্তু পেশাব করলো, অখন দেখা যায় আস্তা ভিজাইলিছে। হ্যাঁ। ছাদো আছিল নি করে? এখন কমছে না নি বা পানি? এখন কমছে না নি? ভাই সাহেব, কিতা কইন? বাজারর অবস্থা কিতা? ভালা আছে নি? যাই হোক, অনেক গরু আছে, আপনারা দেখেন, গরুর বাজার খুবই গরম, কিন্তু বেচা কেনা কম। গরু মোটামুটি যা গরু আছে সবাই কিনে একটা দুটা করে নিতে পারবে, শর্ট পড়বে না, কিন্তু বেচা কিনা হচ্ছে না এখন পর্যন্ত। জানি না শেষ পর্যন্ত কী হবে। তবে এবারের গরুর দাম একটু বেশি, এটা পাইকার যারা আছেন তারাও বলছেন, ব্যবসায়ী যারা, গরুর খাবারের দাম থাকার কারণে গরুর দাম একটু বেশি। আর ক্রেতা যারা আছেন তারা বলছেন বেশি দামে কিনবেন না। এই ধাক্কাধাক্কি চলতেছে। এই ধাক্কাধাক্কির পরে কী হবে এটা আমরা আসলে বুঝতে পারতেছি না। আমরা একটু সামনের দিকে যাই, এই ভিতরে। এদিকে আমরা গত বাজারের এই বাহির সাইডটা আমরা দেখিয়েছিলাম, আজকে আমরা একটু অন্য সাইডে যাব, অন্য সাইডের অবস্থানটা একটু তুলে ধরার চেষ্টা করছি। আর দন ভাই সাথে থাকুন। বিশাল বিকছে নি বা? কত, কত? 1 লাখ 5। এটা বিক্রি হচ্ছে 1,05,000 টাকা। কত? বেচিছইন নি? 1 লাখ 5। 1,05,000 টাকা বিক্রি হইছে, 4.5 মণ ওজন হবে। 1,05,000। বেচিছইন নি না লইছইন আপনে? আপনে কিনছইন নি? কিতা বুঝইন, কিনাত লাভ হইছে নি কিছু? না ভাই, ইনশাআল্লাহ যথেষ্ট, মানে ভালা অবস্থায় লইছি গরু। জি, জি। ঠিক আছে। কয় মণ হইব? কয় মণ হইব? গরুর মাঝে মাংস আছে আপনার কম কম 4 মণ মাংস আছে দিলে। জি, 4 মণ মাল আছে। যাই হোক, গরুর মধ্যে 4 মণ বা আমি বলছি আরেকটু বেশি হবে। 1,05,000 কিনছেন। এই যে আরেকটা বিক্রি হইছে, এই যে আরেকটা। কত হইছে এটা? কত হইছে? কত হইছে ভাই সাহেব? 83,000 না নি? এটা 83,000। কয় মণ হইব? কতখান হইব ওজন? ওজন কতখান হইব? এটা কতখান হইব ওজন? যাই হোক, এটা ওজন হবে প্রায় 3 মণ। 83,000 বিক্রি হইছে, 3 মণ ওজনের গরু। ভালা আছইন তো? সাগর ভাই, জি, জি, জি। সিলেটর ম্যাগাজিন। জি। কুনটা কইয়া যাউক্কা? দেশর বাড়ি গো। ও না ওকা। কুনটা কইয়া যাউক্কা, গরুর বাজারর অবস্থা কিতা? আপনার চ্যানেলটা তো নিয়মিত দেখি। জি। খুব ভালা লাগে। আপনে আমরার সিলেটর বিভিন্ন বাজারর গরুর দরদাম বা বিভিন্ন জিনিস আপনে দেখাইন, খুশি লাগে। তে আমি আপনার চ্যানেলটা নিজে না দেখিয়া কানাডা থাকি আমার বইনে হন থাকি আপনার চ্যানেলর নিউজ বানাইছইন। আচ্ছা, পরে আমি সাবস্ক্রাইব করছি, করিয়া অউ বাজারর খবর পাইছি। গতকালকে আমি ফোনে আপনার লগে আলাপ করছি যে আওয়া কিলা, আপনে কইয়া দিছইন। জি, জি, জি। জোহরর টাইমে। গতকাইল আইছি আমি বিকালে, আর আজকে আইছি গরু লওয়াত, ইনশাল্লাহ কিনমু সন্ধ্যার দিকে। বাজারর অবস্থা আপাতত মানে দাম তারা বেশি চার, বুঝছইন নি? আপাতত বেশি চার, তবে আশা করি আর যে বিকাল পর্যন্ত স্থিতিশীল অইব। আমরা পাঁচটা গরু লইতাম। মাশাআল্লাহ, thank you. ভালা থাকউক্কা, thank you. ওকে ভাই, দেখা হইল। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি এবং আপনারা দেখলেন যে একজন ভাই, কোন সাইডে? যাইমু। লাল লাল খোসা গো। খোসা কোন সাইডে? খোসা গরু আছে নি? আচ্ছা, এদিকে অনেক গরু আছে, এগুলা ছোটখাটো, এগুলা বেটি গরু মনে হয়, না কিতা? হয়। গাই গরু। ও বা, চাচা, ইতা গাই গরু নি? ইতা তো ফালার লাগি তুলবো মানষে না কিতা? কুরবানি তো দেওয়া অইতো নায়। তে ইতা কুরবানি বাদে তুললা না রে বাজারো? ও সমস্যা না নি? বিকের নি তে? কিছু বিকের, কিছু বিকের না ওলা। বুঝছি, বুঝছি। তো গাই আছে, এটা লইলে তো লাভ অইলো নে। তো ফালার মানুষ নাই, আছে নি? ফালার মানুষ উনুষ। ও, ঠিক আছে। ঠিক আছে, এখানে গাই গরুর বাজার, আপনাদের সব গাই গরু। গাই গরু নিতে অইলে আইউক্কা, কিতা খাগাইল বাজারো। হস্তা লাগি গেছে গাইয়ে বাছুরে না কিতা? খোসা আছে নি কটা? খোসা গরু কটা আছে নি? খোসাটা? তিন লেঙ্গুড়ও নাই। খাজি বাজার দেখলাম তিন লেঙ্গুড়র এটা। তে তিন লেঙ্গুড় অইতে অইবো। খোসা আছে নি বাছা? ভালা আছে নি? যে খোসাটা দেখছইন নি আপনে? গরু নি? হয়। খাজি বাজার দেখছি না রে। খাজি বাজার দেখছইন তো? হয়। আর তিন লেঙ্গুড়? তিন লেঙ্গুড়ও দেখছি। তে তো হকলতাও দেখিলিছইন, আপনার আশা ফুরি গেছে। হয়। যাই হোক, এদিকে আমরা যাই একদম ভিতরে, এখানে অনেক গরু আছে, আমরা একটু জেনে নেই। আমরা চেষ্টা করছি আজকে আরও দু একটি বাজার দেবো ইনশাল্লাহ। আমার সাথে আছেন আজকে হুসাইন আহমদ। আহমদ আলী ভাই কাটছিট হয়ে গেছেন, উনি আসলে মাছ মারা নিয়ে ব্যস্ত, ওনার সিজন টাইম মাছ মারার, এই জন্য তিনি মাছ মারায়। যাই হোক, এখানে আপনারা দেখেন গরু আর গরু, ভাইসাবর গরু নি কটা দেখাত নি, কিতা কও চাই তোরা? বাজারর অবস্থা কিতা? বাজারর অবস্থা তো ভালা আছে। ভালা বলতে কিলা ভালা, এখন বুঝা? গরুর বাজার কইরাম ভালাউ আছে, টান আছে। বাজারর দাম বেশি নি? মোটামুটি বেশি দামও নাই, কমও নাই, ওলান মাঝেদি। মাঝেদি মারে? মাঝেদি মারে। খোসাটা দেখছো নি? খোসাটা? মাঝেদি মারে না। পুরা মারে মনে হয়। কত বেচছো এটা? 1 লাখ 60। বেচছইন নি কটা? কোনটা বেচছইন? ও, ওটা। বড়টা কত বেচছইন? 1 লাখ 60। লস হইছে না লাভ হইছে? ও মালিক ওয়ে, আমি লইছি। ও মালিক। আপনি লইছেন নি? আচ্ছা। নাই নি? মালিক আছেন নি? মোটা গরুর মালিক কই? ও, না, একজনে কইলো কচ্ছা গরু বিকছে 1,60,000-এ। 1,60,000, ও ঠিক আছে, ঠিক আছে, এটা আমার। গরু নু কইলো। কচ্ছা না, এটা লাল গরু, লাল গরু। লাল, জি না। গরু হইতে পারে না, লাল সাদা। গরু সামনে আছে। কচুয়া হইতে পারে না, লাল সাদা হইতে পারে, কালা হইতে পারে, চিত্রা হইতে পারে। এখন ইটার, আপনারা ইটার দাম কত টাকা হয়? 1,60,000-এ বেচছি। বেচছেন নি? 1,60,000-এ বেচছি। ইটা বেচিছইন কত চাচা? দিন ও হরসাই ধরা তুমি। ওজন কতখান হইব? 6 মন বেশি হইব মনে হয়। 1 লাখ বেচিছইন 60, দাঁত কটা? কিতা বুঝেন, আপনার টার্গেট আছিল নি 60 না আরো বেশি আছিল? ফালা গরু নি? বাজারর অবস্থা কিতা, কুন চাই আপনে? দাম বেশি না কম? দাম বেশি আছে না নি? 6 মন ওজনের গরু বিক্রি হচ্ছে 1,60,000 টাকা। অনুমানিক 6 মন তিনি বলছেন, এবং অনেক লম্বা উঁচু গরু আছে। কোন জায়গাত বাড়ি আপনার? তোয়াকুল ইউনিয়ন, গোয়াইনঘাট, ফুলকসি গাঁও। আচ্ছা, আচ্ছা, 1,60,000-এ বিকছে না নি? বাজারে সিট হচ্ছে হাজারে 50 টাকা না নি? তা বলতে পারি না। বাজারো হাজারে 50 টাকা নাই সিট, হাজারে 50 টাকা। যাই হোক, আমি কিতা জানি। যাই হোক, যারা আছেন একটু শেয়ার করেন, রেদওয়ান ভাই শেয়ার করেন, নুসরাত শেয়ার করেন, যারা আছেন শেয়ার করেন, সাথে থাকেন। আছি আমরা, থাকবো ঈদ পর্যন্ত বাজারে। বাস্তবতা নিয়েই কাজ করব, বাস্তব ভিডিওগুলো তুলে দিব। সরাসরি বাজারে আছি, তবে বাজার ভালো না মন্দ আমি বলতে পারবো না, আমি এখনো বুঝি নাই। আপনি বুঝছেন নি? আপনি বুঝছেন নি? বাজারে আমরা গরুর দাম করতেছি, তো গরুর দেখা যায় চূড়ান্ত দাম। দাম বেশি নি? জি। দাম কররা, কমায়া কররা নি, নিয়মটা কি? জি না, নিয়ম মোতাবেক করতেছি। লওয়া যার না নি? লওয়া যার না। দাম বেশি, কোনো কয় কম? না, দাম বেশি। দাম বেশি। এখানে প্রচুর গরু আছে, এই বাজার খাগাইল বাজার, এবং সামনে আছে হাদারপার বাজার, আর আছে নি? কোনানো এটা? কত সময় লাগবে যাইতে? লাগবে ঘন্টা। ঘন্টা লাগবে মোটরসাইকেলে? আচ্ছা, আপনার গরু, এগুন তো ছোট গরু, লোয়া নি না এটা ঘরর? আগর লোয়া নি, পানির আগর? পানির আগর লোয়া, দাম আছিল বেশ, অখন তো গরু বেচা যার না, তে দামে, গরু দামে তে গরু হালাক অই গেছে। ও, আলো, আলো, এটা দাম কত করি হয়? ইটা তো ওলা 45-50 দাম হয়। দাম হয়, বেচা লাগে কত হয়? ইটা তো 50-এর উপরে বেচা লাগে। মানে ও টার্গেটে লইছিলা? ও টার্গেটে লইছিলাম। এটা এখন লসও পড়ে গেছে? লসও, লসও। বাজার কিতা কাস্টমার কম না বেশি? কাস্টমার তো আছে, দাম করে কম। দাম কম করে। দাম তো কম করে। যাই হোক, কাস্টমার প্রচুর আছে, কিন্তু দাম কম হচ্ছে। তারা পানির আগের গরু কিছু কিনা আছে, যেগুলো অনেকটা ছোট হয়ে গেছে, দামও কমে গেছে। তো ব্যবসায়ী যারা আছেন, তারা দুশ্চিন্তায় আছেন যে শেষ পর্যন্ত তাদের কি অবস্থা হবে, তারা নিজেরাও বলতে পারছেন না। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি যে খাগাইল, কোম্পানীগঞ্জ খাগাইলের গরুর বাজার, বাজারের অবস্থা এবং পরিস্থিতি, এটা আমরা তুলে ধরছি। দাম হইছে না আপনার এটা? কত হইছে? ওটা বেচা লাগে কত হয়? কিতা বুঝেন বাজার, বাজার লামাইল নি? লামাইল। খেরোর অভাবে বেচিলি নাই। তে গরুর দাম কম না কিতা এখন? না কিতা? না বেশি? কম নাই, মোটামুটি আছে। মোটামুটি আছে। বেচা যাইব নি? কত বেচা যাইব? 50 হইলে বেচা যাইব এগু। 50 হইলে? জি। এটা হচ্ছে 50,000-এর গরু, আপনারা দেখউক্কা। 50 হইলে বেচা যাইব, দাঁত মনে হয় ছয়টা, কটা? চাইরটা। আর ওজন হইব গিয়া 2 মন তাই কম, 1.5 মন হইব না নি? 1.5 মন হইব। খানি নাই নি? তে ইটা পেটো বাচ্চা নি? তেনু কইলা খানি নাই। খানি আছে নি, বাংলাদেশো খের আছে নি? খের তো নাই, খানি তো আছে। গোয়াইনঘাট কোম্পানিগঞ্জ ইলা কুনু জাগা আছে নি যে পানিয়ে মারছে না, খের আছে করি? তো ভরাইলিছো। তা তো গুড়া খাবাইয়া। খানি নাই, পেটো মনে বাচ্চা হচ্ছে আর লাগি। গুড়া খাবাইয়া ইটারে পেট ভরাইছি। কোম্পানিগঞ্জ গোয়াইনঘাট কুনু খের নাই, ইলা কুনু মানষে কইতে পারতো না। সবর খের পচিয়া গেছে গি। এই অভাবে গরু বেচরা কিছু ভাই। গরু বেচিয়ার। ইটা তো আমরা টেকার থাকি নাই, অভাবর থাকি, খেরর অভাবর থাকি। আব্দুল কাইয়ুম খালিক ভাই, আইজ গোলাপগঞ্জ এমসিতে বাজার। Thank you. আমরা যাওয়ার চেষ্টা করব। ও চাচা, আপনার নি গরু? ওটা খুবই সুন্দর একটা গরু, কালারও খুবই সুন্দর। যাই হোক, এই গরুটা অনেক সুন্দর। নিজর ফালা নি চাচা না লওয়া? ফালা। দাঁত কটা ইটার? দুইটা নি? তে দাঁত বেশি নাই। বয়স তো কম মনে হয়। কয় বছর অইবো? অয়। 4 মন অইবো না নি? ও, 4, 4.5 মন অইবো। দাম অইছে নি চাচা? 95 অইছে, বেচা লাগে কত? 1-র উপরে? 1.10। কিতা বুঝইন বাজারর অবস্থা? বুঝা যার না। গরু বেচা কেনা হচ্ছে কম, যদিও ঈদের মাত্র আর দুদিন আছে, কিন্তু বেচা কেনা কম হচ্ছে। বাজারর অবস্থা কিতা? বাজারর অবস্থা খুব ভালা, খুব ভালা। গরু বিকের না, মানষে গরু লইরা না, দাম কম, মানষে বেশি দাম কইরা। যাই হোক, গরুর দাম বেশি, বেচা কেনা কম। ভালা নি? ইটা আপনার নি গরু? কতখান অইবো ওজন? দাঁত কটা? ঘরর গরু নি? লওয়া? কত বেচতায়? দাম অয় তো 55, 60। আগামীকাল সিঙ্গারকাছ বাজার দেখাবেন শুক্রবার। Thank you, S media. কিতা বুঝইন, বাজারর অবস্থা কিতা বুঝইন? বাজারর অবস্থা মোটামুটি ভালা আছে। বিকের, কিছু বিকের। একটু কম। এখন তো বাজার লাগছে না, আরো সময় যাইব কিছু। জি অয়। আজকে খাগাইল বাজার নি? জি, আজকে খাগাইল বাজার। খাগাইল, খাগাইল। হাজার পার, মনে কয়, মনে কয়, আমি শিওর কইতে পারতাম না। হাজার পার, ও রাস্তায় যাইতে পারবা। ও রাস্তায় যাইতে পারবা, আবার শালটিকির গিয়া যাইতে পারবা। সহজ, ও বায়দি, ও বায় নিকটে আছে। তুয়াকুল বাজার যাইবাগি, তুয়াকুল থাকি যাইবাগি হাজার পার। জি। যাই হোক, আপনারা দেখেন, আমরা আছি খাগাইল বাজারে, কোম্পানীগঞ্জের খাগাইল বাজার। প্রত্যেকদিন বাজার অয় নি? ওলা অয় নি ডেইলি? প্রতিদিন বাজার হচ্ছে কন্টিনিউ। আপনারা দেখেন, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে রেদওয়ান নুসরাত গেছইনগি। যাই হোক, আপনারা সাথে থাকুন এবং উপভোগ করুন আমাদের আজকের গরুর বাজারের ভিডিও। আমরা আছি আপনাদের সাথে ইনশাআল্লাহ। প্রচুর গরু, গরুর কোনোভাবেই কমতি নেই, তবে মানুষও আছেন, বেচাকেনা কম হচ্ছে, এটাই হচ্ছে বাস্তবতা। তা মাইর করো না। দেখি রে বাবা। এটা কিতা অইছে এটা? কিতা অইছে এটার খোঁজ না কেনে? কত বেচতায়? দাম অইছে কত? 84-তে বেচিলা না নে? বেচিলা না কেনে? বেচিলা না কেনে? ফর্তা পড়ে না নি? ইটা ঘরর গরু নি? দাঁত কটা? ওজন কতখান অইবো? 3 মন। আচ্ছা, আচ্ছা, 85 দাম অইছে, বেচছো না? 84। আর বেচতায় 95। 90-এ। কিতা বুঝো বাজারো, কাস্টমার আছইন নি? আছইন নি? বেচিলাও বাট করি। কিতা মুরব্বি, গরু কিনাত নি না দেখাত? গরু কিনাত আইছি, কিতা বুঝেন বাজারর অবস্থা? বাজারর অবস্থা দেখা যায় অনেক উপরে। দাম বেশি নি? দাম খুব বেশি। গরু বেচা কিনা অর না নি? যে? বেচা কিনা অর না নি? বেচা কিনি এবো লাগছে না, একটু সময় আছে এখনো। দাম তো বেশি কইন। দাম তো বেশি কইন, তারা আরো সময়র কিছু অপেক্ষা করের, সন্ধ্যা টাইমো। সন্ধ্যা টাইম পর্যন্ত বাইশ। জি, এরপরে দেখা যাক বুঝেন কিতা করা যায় তারা। শনিবার তো আপনি কিনাত নি? জি, কিনাত আইছি। কিনছইন না নি? জি না, কিনছি না। এনে দাম বেশি না কিতা? দাম বেশি, দাম ছাড়রা না। কারণ ওখানে খই ভুসি গুড়া একটা দাম বেশি। জি না, এটা অবশ্যই তারা যে খামারি অকল যেরা আছে, তারার তো খরচ আছে। খরচ আছে, বিধায় তারা ছাড়ের না। আমরা চাইয়ার যে আমরা পারলে কমে লইতাম, আর তারা চার যে একটু দুদিন বাড়াইয়া পারে, তে তারা লইতো। বুঝছেন? ওলাও চলে। জি, ওলাও চলে। শেষ পর্যন্ত যেবা যায়, জি, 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 জি। সাইড শনিবার দিন অবশ্য কে মরবা আর কে বাঁচবা, দেখা যাইব, এক সাইড লইব। কে হারবা আর কে দৌড়িবা আর কে খান। কালকে, কাইল পরশু কিছু অপেক্ষা করি। করিয়া দেখি লাগবো। অয়, করিয়া আল্লাহর হুকুম অইলে শনিবারে সন্ধ্যার সময় যেটাও করি, জি, যেটাও করি করতাম। তুমি কিতা কও, 70 কিতা? ওই 70,000 পিস লওয়া, 70,000 দাম অর। এবলা আমরা ধান বাছাইতে গেলা। লস তো আর অইল না। লস অনে তো খামারি। 70 লওয়া, 70 দাম অর তো। অয়, তো খানি কিতা করতা? খানিও তো আরো 20,000 টাকার খানি খাওয়া। ইটা কত দাম অয়? 60-65 দাম অর। লওয়া কত অর? লওয়া 70, 65 দাম অর। তে তো অনো তো 4,000 লাভ। অনো তো 4,000 লস। লস নি। কাস্টমার কিতা কম মনে অয়? কাস্টমার কম নায়, মানষে বাড়ছাইরা আগিল যে কিছু আটাইয়া খের গুড়া নাই মানষর, নিয়া কিতা খাবাইতা, এর লাগি একদিন বাদেও লইতো। কাস্টমারে মনে করো অউ চিন্তাও করের বেশি। যাই হোক, বাজারের কিছু বিষয় আমরা গরুর দাম মান এগুলো তুলে দিলাম, আপনারা বুঝছেন। তবে আজকে প্রচুর গরম, গরমে একদম গলা শুকাই যাচ্ছে ভাই। এত রইদ, এই দেখউক্কা, রইদ আর রইদ, এই রইদর মাঝেও কিন্তু বাজার চলের। আমরা আপনারারে দেখাইরাম খাগাইল বাজার, কোম্পানীগঞ্জ। কোম্পানীগঞ্জর যে অবস্থা, চাচা কিতা রে বা, গরু লইছো নি? লইতা না নি একটা? দাম বেশি না কম? গরু তো কই দাম বেশি। বেশি কইরা নি? গতবার থাকি বেশি নি? গতবার থাকি বেশি না নি, গতবার গরু মাগনা আছলা। আর ইবার? ইবার খুব জোর টান কইরা। আগুন নি, আগুন? অয়। ইয়া মালিক, ইবার আগুন চাচায় বুঝেন, দেখছেন? অয়। গতবার চলছে মাগনা, ইবার আগুন চলের। অয়। যাই হোক, এই যে দেখেন, গরুর যে অবস্থা, কিতা বা, দাম অইছে নি? দাম অইছে নি? কত করি অয় ইতা? দাঁতি গেছে নি ইতা? কত করি অর? 23-24 হাজার করি। আর বেচা লাগে কত করি? বেচা তো লাগে ধরো 26-27 করি হারি। কিন্তু মোটামুটি 30-র ভিতরে ই গরু অইবো। ও, 30-র ভিতরে গরু অইবো। 30-র ভিতরে তো ইবার কুরবানি তো পারবো দেখা যায় মানষে। হ্যাঁ? দাম কম না কিতা গরুর ইবার? কম নি। আপা বাড়ি কুন জাগাত? তোয়াগুল, বড়গাম না রে? লইলতা নি? তিনোটা 27,000 করি। 27,000 করি। অয়। অয়, 27 করি কইলিছি। পারলে দিলাইলা রে। কিতা বা? বাজার কিতা? বালা। কিলা বালা বাজার? দাম বেশি না কম? দাম বেশি আছে, কমও আছে। কমও আছে। দাম অর নি, কাস্টমার আছে নি? দাম আছে, কাস্টমার। বিকের না মনে হয়? বিকে একটু কম। বিকে একটু কম। আসরো বাজে বিক্রি হয়ে গেল। ইটা কত দাম অইছে ওটা? কতখান ওজন অইবো? দাম অইছে 75, বেচা লাগে কত? 90। ইনো হকলটি আফারা না কিতা গরু? কতটা গরু? হ্যাঁ? 18টা গরু। বেচছেন কটা? দুইটা। দুইটা আজকে বেচছেন? কত করি দাম? 135। দুইটা 135। যাই হোক, এই হচ্ছে গরুর বাজার, যেটা খাগাইল বাজার, কোম্পানীগঞ্জ। প্রচুর গরু আছে, কিন্তু বেচাকেনা কম হচ্ছে। তবে অনেকে বলছেন যে সন্ধ্যার দিকে বেচাকেনা শুরু হবে। এখনও অনেকে দেখাশোনা করছেন, আর অনেকে বলছেন গরুর দাম বেশি, অনেকে বলছেন গরুর দাম সীমিত আছে। তো এভাবেই কিন্তু ধাক্কাধাক্কি চলতেছে। আমরা আসলে বুঝতে পারতেছি না গরুর দাম বেশি না কম, বিকতেছে না বিকতেছে, কী পর্যায়ে যাবে, এটা কিছুই বুঝতে পারতেছি না। এবারে বন্যার পানির কারণে উলটপালট হয়ে গেছে সব কিছু। এখনো দেখেন, গ্রামের আশপাশে পানি এখনো আছে। যাই হোক, প্রিয় দর্শক, আপনারা যারা আছেন, সাথে থাকেন, উপভোগ করেন আমাদের আজকের ভিডিও সিলেটের magazine YouTube channel থেকে সরাসরি। আমরা চেষ্টা করি আপনাদেরকে বাস্তবতা নিয়ে যাওয়ার জন্য, বাস্তব ভিডিওগুলো দেওয়ার জন্য। আমাদের চ্যানেলটি সাবস্ক্রাইব করে আমাদেরকে সহযোগিতা করেন ইনশাআল্লাহ, যদি আপনাদের ভালো লেগে থাকে। গরু প্রচুর আছে, আমরা দামও অনেক জানিয়েছি, দেখিয়েছি। দাম অইছে নি? কত করি অয় ইতা? 35 দাম অইছে, বেচা লাগে কত? 40। তো 40-50-র ভিতরে গরু এগুন, না নি? 40-50-র ভিতরে গরু পাওয়া যায়। এবার ওটা কত দাম অইছে সাদাটা? কত বেচা লাগে? 40 বেচা লাগে, 40-এ মিলবো গরু এবার? আশা আছে না নি? কিতা বাজার লামাইল না আগুয়াইল? গরম আছে নি বাজার? ইটা 40-এ বুঝলে বুঝনি দাম পাইলিছো পুরাপুরি। ভালা আছে না নি? যাই হোক, গরু ছোট বড় সব ধরনের গরু আছে খাগাইল কোম্পানীগঞ্জ বাজারে। পানি কমছে নি গ্রাম অঞ্চলর? পানি কমছে। একবারে কমি গেছে নি? না, কিছু রইছে, বন্দে বন্দে আছে পানি। কিছু রইছে না নি? কিছু রইছে। এখন পুরা কমছে না? জি না, এখন পুরা বাজার গরম না ঠান্ডা? বাজার তো গরম দেখা যায়। গরম? গরম। একটু পানি মারিত তাই না, পানির তো অভাব নেই। পানির তো মারিয়া তো একটু গরম ছাড়াল যায় না। ছাড়াল যায় না, ছাড়াল যায় না। আচ্ছা, বুঝলাম। বাজার অনেক গরম, পানি মারিয়াও ছাড়াল যাইতো নায়। ওবা, খোসা গরুটা কোন সাইডে? খোসা? জি? খোসা গরু এটা কোন সাইডে? ও সাইডে, ও সাইডে। আছে নি? জি। তিন লেঙ্গুর আলা? না, তিন লেঙ্গুর নাই। খোসাটা আছে নি? খোসা গরু আছে। খোসা গরু আছে? আছে, আছে। কোন সাইডে? ওই সামনে। ও, সাইডে। দেখছেন নি? জি। কোন সাইডে? আটন যে। আউকা লগে আউকা। ও ভাই নি? ও আরিত নি? অনেক গরু আছে খাগাইল বাজার। খাগাইল বাজারে আমরা অবস্থান করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি আপনাদেরকে। ভালা আছইন তো? বাজারের অবস্থা কিতা বুঝইন? আলহামদুলিল্লাহ, মোটামুটি ঠিক আছে দেখরাম। দাম ঠিক আছে নি? জি, ঠিক আছে। তারা বেশি কইরা না তো? কিছু কিছু জাগাত বেশি কইরা আর কি, আর কিছু মানুষে আছে আলহামদুলিল্লাহ মোটামুটি ভালা ঠিক আছে, না? আলহামদুলিল্লাহ। কিনা অইবো তো আজকে? আমার নিয়ত আছে, আমি চাইরটা নেওয়ার লাগিও আইছি। আজকে কিনি লিবা আশা করা যায়? ইনশাআল্লাহ। আমরা বাটবার লাগি আগে। বন্যার্ত মানুষের সেবায়। বন্যার্ত মানুষ। জি, জি। ধন্যবাদ। এই যে তারা চারটা গরু কিনবেন, এগুলো বন্যার্ত মানুষকে সাহায্য করবেন। আল্লাহ তাআলা কবুল করবেন, আমরা এটা বিশ্বাস করি। এবং প্রচুর পানি টানি থাকার কারণে কিন্তু গরুর বাজার এখনো জমেনি, বেচাকেনা কম হচ্ছে। আর আজকে গরম অনেক বেশি, রোদের তাপমাত্রা খুবই বেশি। সবার হাতে ছাতা, ছাতা নিয়েও কিন্তু শান্তিতে দাঁড়ানো যাচ্ছে না, এমন গরম। এই অবস্থা। আমরা মোটামুটি সীতাবা মুরব্বি, আছো নি বালা? গরু কিতা লওয়াত নি না বেচাত? ও, বেচাত আইছলাম। কিতা বুঝইন? মোটামুটি ভালা আছে। দাম তো চলের নি? চলের, দাম তো চলের। চিন্তা করবা নি আজকে? ইনশাআল্লাহ। কোনটা আপনার? ও আছে ওখানে। ওই, ওই। কত দাম হইছে? 65,000। 65, বেচতা কত? 85। 65 দাম অইছে, তে বালা অইলো গিলা। 85 বেচতা, 65 দাম অর। ওজন অইবো কয় মন? 3 মন অইবো না রে? 3 মন অইবো। যাই হোক, এটা হচ্ছে 3 মন ওজনের গরু, দাম হচ্ছে 65, কিন্তু বেন চাচা বলছেন যে 85। চাচারও দুইটা নি? আচ্ছা, আচ্ছা। আর এটা আপনার নি? এটা কত বেচতা? 1 লাখ চাইরা নি? দাম অইছে নি? 75-70 দাম অইছে নি? আচ্ছা, আচ্ছা, যাই হোক। চাচার জোড়া কত, কত দাম অইছে জোড়া? 80 দাম অইছে না নি? বাসন? বার করো, বাসন বার করো। ও, কও বাসন কিতা ইতা কও। না, না, বাসন না দিবা। কও না, এটা কার গরু? কও, আমি জিগাই, তুমি উত্তর দিও। গরু কার? গরু আমার। কত বেচতা এটা? 1 লাখ টাকা। 1 লাখ, ওজন কতখান? 3 মন অইবো। না, বাস। আপনারা যারা গরু লইবা, কুরবানির কোনো সুপারিশ গাড়ি লইয়া আইবা না, আসলে আইলে এটার কালার কি জাত? লাল। লেঙ্গুর কটা? লেঙ্গুর তো একটা। আচ্ছা, আচ্ছা, ঠিক আছে। একটা। হিং কটা? হিং দুইটা। ঠ্যাং? ঠ্যাং চারখান। কালার কি জাত? কালা। কালা, ওজন 3 মন। জি। দাম কত? 1 লাখ। দাম অইছে নি? জি। কত অইছে? 95 অইছে। হ্যাঁ? 95 দাম। বেচিলা না 95? জি না। বাজার গরম নি? বাজার গরম আছে। 95লে বেশি আছলায়। যাই হোক, ইটা 95 দাম অইছে। খচ্চা গরু ইটা কুন সাইডে? খচ্চা গরু স্যার দেখছি না। দেখছো না? জি না। কিতা গরু? খচ্চা। খচ্চা গরু বলে। জি না, খচ্চা গরু দেখছি না। খচ্চা গরু নাই রে বাজারো। কইলে খচ্চা গরু এটা কিনা যাচ্ছে। জি না, খচ্চা দেখছি না। এগুলো লেঙ্গুড়ি বলে তিনখান। ওটাও রে খচ্চা ধরা যায়। না, এগুলা লাল। এগুলা লাল। খচ্চা গরু কেমনে দিয়া আনলেন? খচ্চা ওটা বানাই না। ওই নো খচ্চা গরু আছে বলে। খচ্চা গরু নাই নি? হ্যাঁ। এইটা কত দাম অইছে এটা? এটা কত দাম অইছে? শিকায়? কত দাম অইছে এটা? 2.5 লাখ দাম অইছে নি? এরা হুনেন না। যাই হোক, আমরা আছি আপনাদের সাথে, ইনশাআল্লাহ আপনারা আমাদের সাথে থাকেন। চাচা, দাম অইছে নি? কত অইছে? 75। দাম কম অয় নাকি দাদা? গরুর দাম কম অয় লাগে। 3 মন অইবো নি? 3 মন থাকি বড় অইবো। বেচতাম তো গিয়াল 90 বই। দাম অইছে 75। জি। কিতা বুঝেন? দাম কাস্টমার আছে? আছে। যাই হোক, কাস্টমার আছেন অনেকেই। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি খাগাইল গরুর বাজার। প্রচুর রোদ, রোদের মধ্যে আমরাও দাঁড়াতে পারছি না, গরুগুলোর খুব কষ্ট হচ্ছে। এখানে আরেকটি গরু আছে, আমরা দেখেন। আপনারা সুবিধার্থে যে কোনো আসলে আপনারা আসল করতে পারবা। চাচা, দাম অইছে নি? কত অইছে? 1 লাখ 40 দাম অইছে, ও জোড়া। ও জোড়া? জি। 1 লাখ 40 অইলে 70 করি? 70 করি। আর বেচা লাগে কত? বিক্রি তো আমরা একবারে 60 কই যাচ্ছি। 60। দুইটায় 7 মন অইবো না নি? হয়। 7 মন অইবো। 1 লক্ষ 40, 70 হাজার করে দাম হয়েছে। দুইটা গরু এক সমান সমান ওজন। কালারটা বেশ কম, কিন্তু দেখতে একদম সেম সেম। কিতা বুঝেন বাজারর অবস্থা? মোটামুটি ভালা আছে। উঠবো নি বাজার? বাজার তো উঠবো। যাই হোক, আমরা আপনাদেরকে আর দেখাবো না, কারণ প্রচুর রোদ আছে। লইছইন নি গরু গরু? লইছইন নি? কোনটা লইছইন? ওদিকে? ও, আচ্ছা। আচ্ছা, আচ্ছা, ঠিক আছে। যাই হোক, প্রিয় দর্শক, আমরা আছি সিলেটের ম্যাগাজিন টিভি নিয়ে আপনাদের সাথে। ইনশাআল্লাহ আপনারা দেখেন যে আমরা গরুগুলো দেখানোর চেষ্টা করছি। ভালা আছো নি? কিতা অবস্থা আজকে বাজারর? বেশ ভালা অইলা না। বেশ ভালা অইলা না। বেশ ভালা নায়? দাম কিতা কম অয় না কিতা? কম অয়। কাস্টমার কিতা? কাস্টমার তো দেখা যার না। দাম উম কররা না, ওলা ঘুরাই। খালি ঘুরাইরা নি? লতুত না। এখন কিতা বুঝইন? বাজার শেষ পর্যন্ত কিতা অইতো? শেষ পর্যন্ত কিতা অইবো? আগুয়াইবো তো। কাইল তো ভালা আছিল বাজার। কাইল ভালা আছিল। কাইল ভালা। শেষ পর্যন্ত আগুয়াইবো, না নি? আগুয়াইবো। এই যে ওগুলো অনেক গরু। ওগুলা, এটা, ওটা কত দাম অয় ওটা? ওগু? ওজন কতখান অইবো? হ্যাঁ? 3.5 মন। 80 দাম অয়, কত বেচা লাগে? এখন 90 বেচা লাগে। পড়তা পড়ে না। না, পড়তা পড়ে না। আসলে দাম একটু নিচে আছে এখনো, মানে ক্রেতা যারা আছেন দাম কম করছেন, আর ব্যবসায়ী যারা আছেন তারা বিক্রি করতে পারছেন না, তাদের লস আসছে। তো এই ধাক্কাধাক্কির মধ্যে আছি আমরা। শেষ পর্যন্ত কী হবে সেটা বোঝা যায় না, যখন ফাইনাল সময় আসবে, তো ফাইনাল সময় আমরা সেটা বুঝতে পারবো, ঠিক আছে না? শনিবার রাত পর্যন্ত সেটা বোঝা যাবে, মানে কি হবে। তো আপনারা দেখেন যে আমরা আছি বাজারে, যেটা খাগাইল বাজার আছে, খাগাইল বাজারের যে গরুর অবস্থা এবং পরিস্থিতি আমরা সেটা আপনাদের কাছে তুলে দিচ্ছি। প্রচুর গরু আছে এবং, হ্যাঁ, আজকে তো কইছিলাম আইতো করি, আইলো না তো। ফোন দিও তুমি, একটা ফোন দিও। ওকে। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। আজকে জোর বাজার না নি? হাদারপার বাজার না নি আজকে? আজকে হাদারপার বাজার। আজকে তো হাদারপার বাজার। বাজার যাওয়া যাইবো না নি? যাওয়া যাইবো। যাইতে তুমি অনে যাইতে তো তোমার লাগি লেট অই যাইবো তো। কত সময় লাগবে? ঘন্টা খানি লাগবে। তো যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি আজকের বাজার হাদারপার সিলেট কোম্পানীগঞ্জের। এখানে অনেক গরু আছে, সব দেখানো যাচ্ছে না, প্রচুর রোদ, গরম বেশি, বেচাকেনা কম হচ্ছে, তবে কাস্টমার আছেন, দাম দর চলতেছে। যারা ব্যবসায়ী আছেন তাদের পড়তা না পড়ার কারণে তারা দিতে পারছেন না। তো আপনারা যারা আছেন, নুসরাত সহ আমরা সবাইকে ধন্যবাদ জানাচ্ছি। আপনারা সবাই ভালো থাকবেন, সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন এবং আমাদের কিতাবা দেখাইরায় না কিতা। তো যাই হোক, আমরা শেষ করে নিচ্ছি। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করছি সিলেটের ম্যাগাজিন টিভি থেকে। আর এখানে আসিলে তারা 1050 টাকা করে নিচ্ছেন, যারা তাদের কাছ থেকে আমরা জানলাম। তো সব বিষয়ে আমরা জানানোর চেষ্টা করেছি। পরবর্তী লাইভে আপনারা আমাদের সাথে থাকবেন। ধন্যবাদ আপনাদের সবাইকে। প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমি আমির হোসেন সাগর আপনাদের সাথে কোম্পানীগঞ্জে আছি। আপনারা জানেন যে সিলেটের ম্যাগাজিন টিভি থেকে আমরা কোম্পানীগঞ্জ, সিলেট বিভাগ ঘুরে ঘুরে, এই যে গত কয়েকদিন আগে আমরা পাথারিয়া ছিলাম এবং আমরা গতকালকে ছিলাম আমরা জালালপুর, গহরপুর, বালাগঞ্জ, এই সব জায়গায় কিন্তু আমরা আছি। ইনশাআল্লাহ আপনারা আমাদের সাথে থাকেন। আমরা চেষ্টা করছি আপনাদেরকে সব বিষয়গুলো, বাস্তব ভিডিওগুলো তুলে দেওয়ার জন্য। আপনারা আমাদের সাথে থাকবেন, আমরা ইনশাআল্লাহ ভালো ভালো ভিডিও দেবো। আমাদের চ্যানেলটি সাবস্ক্রাইব করুন, বেল আইকনে টিপ দিয়ে রাখুন, সিলেটের ম্যাগাজিন টিভির সাথে থাকুন। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করছি। পরবর্তী বাজার যেটা আছে, এখান থেকে প্রায় 1 ঘন্টা দূরে, আমরা চেষ্টা করছি সেখানে যাওয়ার জন্য। যদি সম্ভব হয় সেটা দেখাবো, নইলে অন্য অন্য ভিডিও, অন্য অন্য বাজার আমরা অবশ্যই অবশ্যই আপনাদের জন্য তুলে দেব। এখানে একটি গরু আছে, আমরা এটা একটু দেখাইয়া দিই। এটা কার বা বিশাল? ঘরর বিশাল না মারির? এটা ঘরর বিশাল মারির। মাইর করাইতা নি? জি, মাইর করাইছি করে দি, এখন আর করাইন না নি? জি না। এটা কয় নম্বর সামো মাইর করে? এটা তো জার্সি তলা বুঝিয়া, বুঝছেন নি? তলা বুঝিয়া নি? এটা বুঝি না, বুঝি না, তলা বুঝিয়া। এটা তলা বুঝিয়া, তলার আকারে, যে আকারে পড়বো, যে পজিশনে পড়বো, পজিশনে লড়াই করবো। পুরস্কার আনছে নি? পুরস্কার আনছে। যাই হোক, এটা ওজন কতখান? ওজন 5.5 টান আছে। 5.5 টান হইব। জি। 5.75। কত আছে নিচে? জি, একটু মারির সামান্য হালকা খুঁত। এটা তো বুঝা নাই, এটা তো হয়ে গেছে। জি, আর এটা মারির দাগ। এমনি কত বেচা লাগে? আমি তো দাম চাইলাম ভাই 2.5 লক্ষ টাকা। আল্লাহ, জনগণে তো, দর্শকে কয় 1 লাখ 90, 80, ওলা যার যা পছন্দ। 1 লাখ 90, 80 অন্য। 1 লাখ 90, 80, 95 ওলা ওরা। ওলা ওরা। আর দাম চাইরা? 2.5 লক্ষ টাকা। 2.5 লক্ষ টাকা। বাড়ি কোন জায়গাতে আপনার? বাড়ি আমার পড়ছে সুন্দাউড়া। সুন্দাউড়া। জি। কত হইলে বেচবা টার্গেট করা? আমার তো টার্গেট ওলা 2.20 পাইলে, 2.20, 30। জি। খুব খালি ওটাও। যাই হোক, খুবই সুন্দর গরু। এই জায়গায় আঘাত ছিল, কিন্তু সেটা এখন আবার ঠিক হয়ে গেছে। ছয় দাঁতে গরু, জানি? ওজন হবে 6 মণ, না? 6 মণ ওজন হবে। খুবই সুন্দর গরু, আমরা এটা আপনাদেরকে দেখালাম। এটা খাগাইল বাজার, কোম্পানীগঞ্জ। কোম্পানীগঞ্জের এই গরুগুলো আছে, প্রচুর গরু আছে, তবে বেচা কেনা কম হচ্ছে। দাম অনেকটা বেশি বলছেন বিক্রেতা যারা আছেন তারা, আর যারা ক্রেতা আছেন তারা দাম কম বলছেন, এই জন্য বেচা কেনা হচ্ছে না। কিতা বুঝো বাজারের অবস্থা? মোটামুটি, বেশ ভালো না, খারাপও না, মোটামুটি আর কি এটা। মোটামুটি না? আচ্ছা, আচ্ছা। আর কোনো বাজারো তুলছিলা নি? জি না, আজকে প্রথম। ফার্স্ট? আছি আধা ঘন্টা যাইন দিয়ে। যাইবা কি বেশি, বেচার বেশি খেয়াল নাই? জি না, আমার তো গরুটা খালি খানির অভাবে, এখন তো ঘাস নেই। খানির অভাবে না নি? বুঝছি। ঘাস তাহলে আমার গরুটা খুব শান্তির গরুটা, বেচার মতন না। বুঝছি, বুঝছি। না, গরু ঠিক আছে, গরু খুব তাজা তাজা আছে। যাই হোক, আপনারা দেখেন অনেক বড় একটি বিশাল, আমরা এটা আপনাদেরকে দেখালাম, লোকাল গ্রামের বিশাল। এই লাত মারলে উড়াই লিব বেহর। তো যাই হোক, প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা আছি খাগাইল বাজারে। এটা ফড়াইল পানি নি? এমনে নি? আমি আরো কই ভুল করিয়া যদি মারিরটা ছাড়ি দেও, তে তো ইনো মানুষ মারিয়া ফালাই দিব সব। মারিরটা নাই তো? না, বেড়া লাগে, বিশাল মারির গরু তো খাওয়া যায় না, আপনারা তো ভুল করি ছাড়ি দিন। যাই হোক, মারিরটা নাই, অসুবিধা নাই, কান্দাত থাকলেও সমস্যা নাই। মারিরটা হইলে তো চউখে মানুষও দেখতো নায়, যেটা পাইবো খালি মারবো। না কিতা রো? ও, বিশাল মারির গরু। প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আছি সরাসরি কোম্পানীগঞ্জের খাগাইল বাজারে। এখান থাকি কতখান দূর হাদারপার? যাইতে কত সময় লাগবো মোটরসাইকেলে? 1 ঘন্টা লাগি যাবে নি? মিলবো নি কিয়া বাজার? আচ্ছা, যাই হোক, আমরা চেষ্টা করব সেখানে যাওয়ার জন্য। আমরা খাগাইল থেকে বিদায় নিচ্ছি। আপনাদের সকলের সুস্বাস্থ্য এবং দীর্ঘায়ু কামনা করছি। খাগাইল বাজার এবং খাগাইল বাজারের অবস্থা এবং পরিস্থিতি, প্রতিদিনই চলছে বাজার, একদম ঈদের দিন পর্যন্ত এখানে খাগাইল বাজার চলবে। ধন্যবাদ, আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করে বিদায় নিচ্ছি। আমি আমির সাগর, আবারও কথা হবে, দেখা হবে। নিরাপদে থাকবেন, সুস্থ থাকবেন। আল্লাহ হাফেজ।